一個十分簡單嘅家常小炒。當罐頭沙甸魚加上番茄同埋西芹，有另一番嘅新鮮口味。310g 罐頭茄汁沙甸魚，200g 西芹勁同埋200g嘅番茄。西芹勁切1寸段，番茄切塊。大火熱鑊以下1湯匙油，油熱15g 嘅薑絲，煎香20秒。100g 洋葱絲，200g 嘅西芹段，1湯匙味淋，1湯匙生抽，1湯匙桔汁，1茶匙糖，炒勻1分鐘。310g 嘅茄汁沙甸魚，200g 番茄塊，炒勻1分鐘就做好啦。